장작 스탠드를 새로 샀습니다. 텐트? 어, 아니 그 왜? 트리색에 전기가 텐트 있는데 좀 전에 잠깐 해서 보다 왔는데 자, 언박싱을 하겠습니다. 여러분, 소음은 가질게. 들어봐. 자, 얼굴은 안 나오게. 힐리눅스하고 안돼! 괜찮아. 모든 시스템을 알고 있고. 일단 지금 끝나고 있고. 여기 일단 있어. 알고 있어요. 아니에요. 장작입니다. 정정. 다시. 이번에 산 장작은 조선 땔감입니다. 20kg 두 박스. 이게 보면 비닐, 셋째, 이렇게 쌓는 거. 언제? 잠깐만 까요. 이게 깜짝이니까. 엄마 내가 어디 있어? 너다. 그래. 아, 이거 맞게 됩니다. 아니 여기 있는 거예요. 여기 6인이요. 평일에는 8만 원이고요. 주말에는 42만 원입니다. 주말에는 7만 원. 네. 맹서방 보고 있나? 아무도 없어.